여기는 어디? M 카운트다운. 여기는 M카. 서울특별시 마포구. 네, M 카운트다운입니다. 여기는 M 카운트다운. 네. 몸이 조금 둔해 보이고 얼굴이 좀 많이 굳어 있는 게 이렇게 가기 전에 스트레칭을 좀 많이 해야 될 것 같네요. 우리 용이 붓기길만 걸어. 소감이요? 얼굴이 부었고요. 지금 눈에 쌍꺼풀이 졌고요. 피곤하고요. 오늘 시험을 봤고요. 말하시죠. 이상한 소리예요.